ปันกู้จุมหมู่สูน้อยใหญ่ ได้ยินใคว่จอมกั๋น มีใจ๋มันจมจื้น ยกมือยื่นปันกู้ ย้อนว่าหมู่สูเหง้าใบ้ บ่เกิดใคว่อุบาย สองญิงจายกู้ซ้อน โขดต่างคนหัวใจ๋ ต่างคนใค่ตอบต้า โดยกำหยาบจ๊านานา นางโสภานาฏน้อย คือนางยอดซอย มันตนาเตวี ก็คนควรหนีคืนสู่ยังตี้อยู่เฮือนต๋น อันว่านางมันตนาเตวีน้อยอ่อน มาอยู่บ่อนเฮือนต๋น โกลาหลไม้มาด บ่ฮู้ขาดคืนวัน กึ๊ดใจ๋ผันค่ำเจ๊า ว่าย้อนนกแขกเต้าจังไร มันจะใค่กล่าวถ้อยเป๋นกำถ้อย ล่วงพรางหื้อกู้นางได้พรากลา ละจากเกกหาไปเป๋นภริยาฮ่วมซ้อน กับใจ๋อ่อนแดนไก๋ ได้ตุ๊กใจ๋ไม้มาด บ่ได้ขาดคืนวัน ควรจุมันมาฆ่า อย่าได้จ๊านั้นไป จิ่งสมใจ๋ แต่ไส้ก็หายโขดไหม้เคืองขี นางมันตนาเศรษฐีหนอนเนาก็มี นางนกแขกเต้าเตียมต๋น ฮู้กำคนตี้แจ้ง ฮู้ตุ๊กตี้งานนา ฮู้เจียรจากล่าวถ้อย โดยกำอ่อนอ้อยวอนใย นางนงไว้น้อยนาฏ คะนิงขวาดพิจารณา ก็ใค่จะบอกเล่าแก่นกแขกเต้า เตียมใจ๋ว่ามึงจุ่งไปตันต่อแสงจุลอมายา ใค่กำจะลมเล่ายังนกแขกเต้า จื้อสัญจีวี อันเศรษฐีเงินใหญ่เลี้ยงมันไว้เกกหา มันก็จุจะล่ำถ้อย เอาเป๋นกู้คอยแป๋งปาน แล้วปามันมาสู่ยังตี้อยู่เฮาลา นางสกุณาแขกเต้าได้ยินเจ้าใค่ปาน ก็เร็วปานบ่จะบินขึ้นฟ้าเร็วไว บ่นานเต้าใดก็ลอดเถิงเฮือนยอดเศรษฐี นกดงเลตั๋วโปดยังจอดอยู่แดนใด ก็เข้าไปบ่จ๊า อยู่ต่อหน้ากองต๋าแล้ว เจียรจาตันต่อเยียะมาล่อเอาใจ๋ นกดงไพรตั๋วปู้บ่เกิดฮู้อุบาย มีใจ๋ผายจื้นยาว ตกสู่เด้ากามาตัณหา ตังใค่จะต่อถ้อย มีบ่น้อยหลายอัน แต่ยามวันเมื่อเจ๊า ถ้าหลับต่อเต้ายามแลง ต๋าวันแดงตกต่ำดา มืดค่ำจ๋นต๋า นางสกุณาแขกเต้าก็บอกเล่ากำใหญ่ว่า กั๋นใส่ใจ๋เจ้าปี้ฮักคะเน สัจจังบ่เกิดหวัง ภาคข้างคือห่างล้างนีลา ขอคุณาอย่าจ๊าไปส่งข้าคืนหลังไป ผ่อยังตี้อยู่หื้อได้ฮู้กับต๋า ย้อนต๋าวันดาต่ำก้อย หลับเหลี่ยมน้อยอยู่คนทอน ปี้จักนอนจิ่มคา เลือรีบกว่าคืนมา ต๋ามสายต๋าเจ้าปี้จักคือตี้หันตานนกดงตาล ตั๋วปู้บ่เกิดฮู้ตังต๋าย ย้อนใจ๋หมายของข้างหลงอยู่ของกามตัณหา ปาสกุณาตั๋วแม่ก๋างปีกแผ่ผายพาน ตั้งจะขันตอบตองบินว่าว่องเร็วไว บ่นานเต้าใดก็ลอดเถิงตี้จอดเซาซา คือเกหาตี้อยู่แห่งนางกิ๋นกู้มันตนาเศรษฐี และนางมันตนาเศรษฐี หน่อเนาหานกแขกเต้ามาจู บ่อินดูสักหยาด โขดไม้มาดนำหน้ากำขอบมา บ่จ๋าแล้วฮ้องด่ากำไปว่า ดูรา นกจังไรใจ๋ถ้อย มึงกล่าวถ้อยลวงพราง ออกปากตางเตพปันไทย อันเกยได้ปู๋จาว่าหื้อป้อปิต๋า ป้อแม่ตังเฒ่าแก่วงศ์ใหญ่ ส่งกูไปเป๋นกู้กับลูกปู่เศรษฐี กูได้หนีจากห้องไป ตุ๊กข์โศกต้องนำหนา ย้อนมึงจ๋ากล่าวเจ บ่แม่นตี้กองธรรม โต้ษมึงนำหลายหลาก ตี้แต๊หากเถิงต๋าย มึงอย่าหมายได้รอด เตี้ยงมวยมอดมรณา กั๋นใค่จ๋าเสี้ยงขาด นางน้อยนาฏมัตตนาเศรษฐี ก็เรียกหาต๋าสีแควนใจ๊ มาตี้ใก้เร็วไว ไขกำไปอย่าจ๋า ว่าเอานกไปฆ่าสะปัน กำขอมันมันแก่น อยากหื้อแล่นบินหนี นางเตวีแควนใจ๊กำขอนกไว้ต๋ามกำ แล้วรีบนำไปสู่ยังตี้อยู่แดนต๋น รีบโลกคนน้อยใหญ่หมดเสี้ยงไขว้ตังตั๋ว จักตัดหัวตัดแข้ง โกกตกแต่งเป๋นกำ มีดดำดำเกยใจ๊ ป่อยบ่ได้นำมา ก็พิจารณาสันที ว่านกตั๋วนี้ดาต๋าย ย้อนคนหลายเสี้ยงขาด มันบ่อาจผายพัน ควรละมันไว้ก่อน ไปสู่บ่อนเกหา เอามีดมาบ่จ๋า แล้วรีบฆ่าเร็วไว นางเตรียมใจ๋แควนใจ๊ ก็ละนกไว้ไก๋ต๋า ขึ้นเกหาบ่จ๋า เปื้อเอามีดพร้ามาฟัน นกดงตันแขกเต้า หันนางหน่อเนาต๋าสี ได้เตียวหนีละพากออกไปจากไก๋ต๋น ก็เล่หล่นลุกได้แล่นเข้าคุ้มไม้บัดเดี่ยวแลนา สาปนาต๋าสี ส่วนนางเตวีแควนใจ๊ กำมีดได้คืนมาแล ผ่อหาตี้เก่า บอกหันนกเล่าแดนใด เซาะผ่อไปเสี้ยงไขว้บอกห่อน ได้เล็งหันอกเป๋นควันปันบา กั๋วเปิ้นด่าบกเต หันนกเดตั๋วใหญ่อยู่ตี้ไก๋กองต๋า ก่อนยับมาบ่จ๋า แล้วรีบฆ่าเร็วไว ปิ้งบนไฟกองใหญ่ กั๋นสุกไขว้บวนละมวล กาดละกวนมารอด นางใจ๋ยอดเตรียมใจ๋ ก็นำไปยื่นตอนแก่เจ้าน้อยอ่อน มันตนาเตวี นางสมสาลีหน่อเนา บอกฮู้เก๊าความใน ก็ใส่ใจ๋เป๋นแก่น ว่านกปิ้งแม่นดีหลี คือนกกาลีตั๋วถ้อย มันจั้งกล่าวถ้อยลวงพราง สาลีคิงบางโขดไม้ กิ๋นเสี้ยงไขว้บ่หลอนแลนา โสสัญจีวี ส่วนนกแขกเต้าสัญจีวี กั๋นแล่นหนีลี้ซ่อนเข้าสู่บ่อนเฟยนา บ่ลอลาเนิ่นจ๋า รีบแล่นกว่าเร็วไว เข้าดงไพรเถื่อนทอง ไก๋จากห้องปุรี ลูกไม้มีหลายแหล่ หล่นลงแผ่เหนือดิน ก้อยสับกิ๋นอิ่มต๊อง อยู่เถื่อนทองดงดาน บ่ปอนานแต๊ใส่ คนเกิดใหม่ดังอ่อน บ่อาวรณ์กึ๊ดรอด เถิงตี้จอดเดิมมา บินไก๋กาสอดล่าไป ไขว้ป่าดงตัน ก็ไปหันต้นไม้อันสูงใหญ่โปสะไล ก็บินไปเข้าหมู่จับจอดอยู่สาขา นกนานาหลายสำ มีพร้อมพร่ำหลายพัน จากดงตันป่ากว้างมาก อยู่สร้างอาศัยยังโปสะไล ต้นไม้นับอันได้หลายปัน พ่องขานขานตอบต้องเสียง มีก้องดงดอน พ่องจับก้อนเลี้ยงกู้ พ่องบินสะสู่สะสน พ่องจับบนกิ่งไม้ โดดเต้นไล่ไปเฟย ตังนกปอกเหย นกเก๊า นกแขกเต้า และหลวานกนานาหลาย แลมาซุมอยู่จอมกั๋น เก๊าหันนกใหญ่ก็มาแวดใก้บัดเดี่ยว แล้วจะเล่าถามข่าวว่ามาจากดาวแดนใด อยู่ดงไพรเถื่อนทอง หรืออยู่ห้องป่าลาสันใดจาเปียวว่าง บ่มีกู้ข้างปอสอง หรือว่าปองมาอยู่จุมหมู่เฮาลาสกุณา แขกเต้าข้าใจ๊เก่าเศรษฐี จื้อสันจีวีตั๋วฉลาด ก็โอกาสจะไขด้วยกำใหญ่อ่อนอ้อยว่า ดูรานกใหญ่น้อย นะนำเข้าอยู่ดงดำป่าไม้ ตั้งแต่ไท้เดิมมาเต้าเอกาป่าวัง บ่มีกู้ข้างเตียมใจ๋แอ่วดงไพรป่าไม้ ดาเสียงควายดงตัน จิ่งมาหันสู่เจ้า มีหมากเต้าหลวงหลาย มีใจ๋ผายจื้นสู่ใค่มาอยู่จอมสู่ ขออินดูตั๋วข้าอันพรากหน้ามาไก๋ ขออาศัยฮ่มไม้หื้ออยู่ได้นานไป อย่ามีใจ๋โขดหมายสับตอดไล่ จำนี้สันจีวีแขกเต้าใค่บอกเล่า หมู่สาจุนกนานาน้อยใหญ่ ว่าอยู่ป่าไม้ดงไพรแอ่วต๋ามใจ๋ใฝ่อ้าง บ่มีกู้ข้างเดียวดาย เปื้อบอกเอ่ยนกหลายมวลหมู่ได้พร่ำฮู้ขีดแยม ว่าแต่เดิมมาเมื่อก่อนเกยอยู่บ่อนเวียงใจ๋ นกดงไพรหนุ่มเฒ่ามีหมากเต้านาหนำ ได้ยินกำอ่อนอ้อยฟังจื้นจ้อยวอนใย ต่างมีใจ๋จื้นยาวฮ้องสะเซ้าเนืองนันแล้ว ปากั๋นแวดฟ้าว ยกเกินเป๋นเจ้าเหนือหัว ขอเอาตั๋วอยู่ใก้จูจ้วยใก้ต๋ามใจ๋ แม่นจักจ๋ำเข้าปากหื้อหรือกว่าแดนใด ก็จักไปจุติบ่หลีกหลี พระนิสันจีวีแขกเต้าได้เป๋นเจ้าสกุณา ในดงหนาป่าไม้หายหม่นไหม้หมองผาน มีปริวารแวดล้อมแหนแห่อ้อมเอาใจ๋ บ่คะนิงในด้านสอด บ่กึ๊ดลอดคืนหลังลวด ลืมยังเจ้าเก่าคือลูกเจ้าเศรษฐี บ่กึ๊ดหนีคืนสูญยังตี้อยู่เดิมอ่อน อยู่ดงดอนจอมหมู่ม่วนกว่าอยู่ขวางคำ ฝนตกหำในป่าม่วนใจ๋กว่าดีหลี สันจีวีแขกเต้าบ่กึ๊ดเล่าคืนหลังลวด อยู่ยังป่าไม้เป๋นนกใหญ่นานาแลนา ตะตาในกาละนั้นไส้ ยังมีเต้ายศใหญ่เอกราชา จื้อพญาจันทเสราช เจ้าผาสาทคำเหลืองเสวยเมืองใหญ่กว้าง มีจื้ออ้างว่าโสรันทนคร มีหน่อผู้ทอนหนุ่มเนา คือลูกเต้าบุญภายสองคนจาย ปี้น้องเกิดฮ่วมต๊องเดียวมา ตังสองขาองอาจจบฉลาดเสมอกั๋น ปี๋เดือนวันปันจอด สองเจ้ายอดบุญมีจ๋ำเริญดี ขึ้นใหญ่ 16 ปี๋ไขว้เติงตาน เจ้าหอจันทร์ต๋นป้อเกิดใจ๋ต่อปุตตาว่า กูนี้นาแก่เฒ่าเปียตี้เข้ามาปาน บ่เมินนานเนิ่นจาเตี้ยงความหน้าวำวาย ควรวางหมายปงขาดยังไพราชเจ้าเมือง สองบุญเรืองลูกเต้าได้เป๋นเจ้าแตนไป กั๋นคะนิงในเมียนแล้วก็หื้ออามาตย์แก้วตังตาตี้สัญญา เป่าฮ้องไปไขว่ฮ้องราจันตานีหื้อเสนาบดีอามาตย์ตังไพราชคนในมาเร็วไว มวลหมู่พร้อมหน้าอยู่บัดเดี่ยวแล้ว รีบเร็วตกแต่งต๋ามปิมแป้งเดิมอ่อน สายผู้ถอนลูกหล้าเป๋นเจ้าฟ้าเสวยเมือง คือเจ้าบุญเรืองผู้ปี้ได้นั่งตี้อุปราชา คนนำหน้ามวลหมู่พ่องพร่ำฮู้หันตาน พ่องเตียนขวัญเต้าเจ้าว่าผิดแบบเบาเดิมมา ควรคือปุตตาผู้ปี้ได้นั่งตี้เสวยเมือง คือเจ้าบุญเรืองผู้น้อง ได้นั่งห้องอุปราชา บัดนี้นาเต้าเจ้าปอยบ่ไต่เต้าต๋ามธรรม บ่เมินนำไปนาจุ่มไพฟ้าประชาจักเครื่องกา ฮ้อนไหม้ผับเสียงไขว่ราจันตานี เจ้าปุรีน้อยใหญ่ต่างกล่าวถ้อยนานา แล้วไกกาคืนสู่ยังตี้อยู่ไพมันแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษจากห้องเขตศรีวิชัยราชกุมารผู้เก่าปาง เมื่อจันทเสนราชา ปุตตาลูกหล้าเป๋นเจ้าฟ้าเสวยเมือง คือบุญเรืองผู้ปี้ได้นั่งตี้อุปราชา ผิดธรรมดาแบบเบา หอยฮีตเก่ากองธรรม คนไขกำจมฟ้อง ภาพไขว่ห้องปาลา ใผจักมากล่าวเจ แจ้งตี้หันใสก้อยฟังไปต่อแทงแลนา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ศรัทธาญาติโยมก็ได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนาก็ปริปูรณังเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาก็ยังมีเวลาเหลืออยู่แหมหลายนาที ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมศรีวิชัยราชกุมารผูกต้วนเก๊านี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงว่า ยังมีเศรษฐีสองคน ซึ่งเป๋นเจ้าหมู่เจ้าฝูงเป๋นสหายตวยกั๋น คนนึ่งจื้อว่าธนคุตตะเศรษฐี แหมคนนึ่งก็จื้อว่าภวคุตตะเศรษฐี ตึงสองเศรษฐีนี้เป๋นสหายมีเข้าของ 80 โกฏิเต้ากั๋น ศรัทธาญาติโยม อยู่ในเมืองจื้อว่ามเหสวรราช ธนคุตตะเศรษฐีนี้ก็มีลูกเต้าเป๋นป้อจาย เมื่ออายุใหญ่ขึ้นมาก็ได้ไปร่ำเรียนยังศิลปวิทยาตังหลาย ความฮู้ตังหลายต่างๆ นานาก็ขึ้นใหญ่ขึ้นมา ส่วนว่าภวคุตตะเศรษฐีนี้ก็มีลูกเป๋นแม่ญิง เขาตังสองคนนี่ศรัทธาญาติโยม ใหญ่ขึ้นมาเนาะ จ๋นอายุได้เติงกั๋นมาคือ 16 ปี๋นี่ นางลูกของอันพระวคุตตะนี่จื้อว่านางมัทนะเตวี นางมัทนะเตวีนี่ก็งามอะศรัทธา จายคนใดมาหันก็ใค่ได้ คนใดมาก็ใค่ได้ แต่ว่านางนั้นก็บ่เลือกใผสักคน จ๋นว่าลูกของธนคุตตะเศรษฐีนี่ มาหันแล้วก็เกิดมีความปิญญาเนาะ เกิดความปิญญาใฝ่ใค่อยากจะได้นางมัทนะเศรษฐี นางมัทนะเตวีสาวน้อยเนี่ย เอามาเป๋นกู้ ก็เลยบอกหื้อธนคุตตะเศรษฐีซึ่งเป๋นป้อเนี่ย ว่า โอ้ ป้อ บ่าเดี่ยวนี้นะ ลูกเนี่ยใค่ได้ลูกของพระวะเศรษฐีซึ่งเป๋นสหายเซลล์ของป้อเนี่ย มาเป๋นกู้ข้างเตรียมใจ๋ ขอป้อนี่ไปอู้กำเต๊อะ ธนคุตตะเศรษฐีก็เข้าไปศรัทธาญาติโยม เข้าไปอันอู้ไปจ๋ากับพระวคุตตะเศรษฐี เปื้อตี้จะไปขอเอานางมัทนะเตวีเนี่ยมาเป๋นกู้ข้างเตรียมใจ๋หื้อกับลูกจาย พระวคุตตะเศรษฐีก็เลยตอบไปว่า โอ้ ข้านี่นะ ตึงวันนี้ได้ปู๋จา จื้อว่าเตพปรมัยสวน แล้วก็นบน้อมวานว่า ขอหื้อลูกของข้าเนี่ย บ่ได้วิดได้ว้างไปอยู่บ้านใดเมืองใด ก็ขอหื้อสมดั่งกำมักกำปรารถนา ก็หื้อไปขอเอาต๊าวปรมัยสวนปู๊นเต๊อะ เนาะ ไปขอเอาต๊าวปรมัยสวนปู๊นเต๊อะ หากว่าเตวบุตรเตวดาต๊าวปรมัยสวนนี่ได้เออออตกลงก็สมควรตี้จะยกหื้อเป๋นภริยา ธนคุตตะเศรษฐีได้ยินได้ฟังดั่งอั้นในปอดโต้โคตร ศรัทธาญาติโยม โคตรว่า โอ้ มาอู้แต๊อู้ว่า เปิ้นมาอู้กั๋นดีๆ ก็บ่เจื้อ เป๋นว่าหื้อไปขอกับเตพเจ้า แล้วเตพเจ้าตี้ไหนจะมาอู้มาจ๋าหื้อเฮาได้ โอ้ โคตรเป๋นฟืนเป๋นไฟอะ ศรัทธาญาติโยม ก็เลยมาบอกหื้อลูกจายว่า โอ้ เป๋นไปบ่ได้ละอี้นะ บอกหื้อป้อเนี่ยไปขอกับเตวดาอี้ลอ โอ้โต้ แล้วเตวดาตี้ไหนจะอู้ได้ ลูกจายก็ปอโต้ ศรัทธาญาติโยม ได้ยินได้ฟังว่าป้อบ่สามารถตี้จะขอเอานางมัทนะเศรษฐีตี้อันนะมัทนะเตวีนี่มาเป๋นกู้ได้ โอ้ นอนอยู่ก้าในห้องบ่เตียวไปตางใดอะ ตรอมใจ๋เนาะ ถ้าภาษาบ้านเฮาเนี่ยว่าฮ้องว่าตรอมใจ๋ ข้าวน้ำโภชนะอาหารก็บ่กิ๋น กึ๊ดว่า โอ้ ถ้าบ่ได้ก็ตึงจะต๋ายอะ เห็นเนาะ เขาตังหลายก็ไปเนาะ บ่ว่าเป๋นป้อเป๋นแม่ เป๋นเฒ่าแก่ต๋านาย อามาตย์ราชเสนาตังหลายก็ โอ้ มา เปิ้นบอกว่ามาอู้มาจ๋านะ ศรัทธาญาติโยมว่า โอ้ แม่ญิงในโลกนี่ เต๋มบ้านเต๋มเมืองกั๋น บ่หลีกบ่หนี ก็ตึงจะข้องแข้งเต้าไปนะ โอ้ แม่ญิงคนเดียวนี่ สูนี่จะมาต๋ายกับแม่ญิงคนเดียวนี่ โอ้ นี่เสียดายจาติเกิดนะ นี่เนาะ เสียดายจาติเกิด แม่ญิงปะเลอะปะเต๋ออยู่ในบ้านในเมือง อยู่ในประเทศนี่ อยู่ในโลกนี่แหมซ้ำอะ ใค่ได้คนใดนี่ เงินเฮามีปะเลอะ จูจะเอาคนใด หื้อตัดอกตัดใจ๋จากนางมัทนะเศรษฐีนี่เต๊อะ กั๋นว่าลูกจายของธนเศรษฐีนี่ ได้ยินได้ฟังดังอั้นก็บ่ชอบสู้นะ ศรัทธาญาติโยม บ่ชอบสู้ โอ้ ก็ว่าฮักยังนางมัทนะเศรษฐีนี่คนเดียวเต้าอั้นนะ ตึงบ่เอาคนใด ตึงบ่เอาใผ ตึงบ่เอาคนใดมาเป๋นกู้ข้าง ก็เลยไห้ ศรัทธาญาติโยม ไห้ต้าวดิ้นอยู่ตี้หั้น แล้วในหั้นนี่ศรัทธาญาติโยม นกแขกเต้าตั๋วนึ่ง จื้อว่าสัญจีวี อันลูกเศรษฐีนี่ได้เลี้ยงไว้ ได้ฮู้กำคนหมดอะ ก็มันก็หันว่าลูกของเศรษฐีนี่ มันมีหน้ามีต๋าเป๋นเศร้าเป๋นหมอง บ่จื้นบ่บาน มันก็เลยถามว่า โอ้ ไหว้สาเจ้านายเหย นี่ลอ นกก็อู้ได้นะ ศรัทธาญาติโยม บ่าเดี่ยวนี้นี่ข้ามาหันหน้าของเจ้านายเนี่ย ของต้านเนี่ย ยังมาเป๋นอันเศร้าเป๋นหมอง บ่มีสง่าราศี มีเรื่องมีราวอะหยังกา ลูกของเศรษฐีก็เลยเล่าหื้อฟัง ก็เลยได้หันอุบายล่ะ ศรัทธาญาติโยม หันอุบายก็เลยบอกลูกของเศรษฐีดีว่า ขะใจ๋ออกจากห้องนี้ไป ไปแล้วก็ไปตกแต่งยังของ ผลหมากรากไม้ ดอกไม้บุปผาตังหลายไปปู๋จา ยังเตพปรมัยสวน แล้วก็จวนป้อของนางมัทนะเตวีนี่ไปตวย แล้วก็จวนธนะ คุตตะเศรษฐีนี่ไปตวย ขะใจ๋ไปบ่าเดี่ยวนี้เน่อ ออกจากบ้านออกจากห้องไป เปื้อตี้จะไปไหว้สาเต๊าปรมัยสวน ปรมัยสวนนี่ หลังจากไปเถิงแล้วก็จิธูปจิเตียนนะ ศรัทธาญาติโยม ได้จุดธูปจุดเตียนปู๋จาก็ได้ฮ่ำต่างๆ นานาเนาะ นกแขกเต้านี่ ศรัทธาญาติโยม มันอู้ได้เนาะ อู้ได้ ก็เลยไปหลบอยู่ตี้อันหลังเตวรูปลูก หลังเตวรูปของเต๊าปรมัยสวน หลังจากนั้นนี่ ก็ได้กล่าวกำบวงสรวงว่า โอ้ บ่าเดี่ยวนี้นี่นะ ได้นำเอาผลหมากรากไม้ลูกส้มของหวานโภชนาหารต่างๆ นานา เอามาถวายต่อเตพไท้ปรมัยสวนนี่ ต๋ามฮอยฮีบเก่าเดิมมา ว่าจะขอเอานางมัทเตวีน่ะ มัทนะเตวีน่ะ ไปขอเป๋นกู้ข้างกั๋นว่าเตวบุตรเตวดา ได้มีใจ๋ปงปันหื้อข้า ก็ขอหื้อได้เอ่ยมาเน่อ นกแขกเต้าอันอยู่ในหลังฮูปใหญ่ของเตพปรมัยสวนนั้นก็เลยกล่าวกำตอบไป ดังไปไขว่ห้องวิหารว่า โอ้ ลูกหลานเหย อีโล ลูกหลานตึงหนุ่มตึงเฒ่าตึงน้อย อันว่าตั๋วแห่งเขาสองคนนี่นะ เฮายินดีตี้จะป๋งขาดหื้อ หื้อนางมัทนะเตวีนี่ไปอยู่กับลูกของเศรษฐี เขานี่เป๋นกู้กั๋น ป่อยหื้อเขาไปเต๊อะ อีโล คนตังหลายได้ยินก็อัศจรรย์ใจ๋อะ บ่ว่าจะเป๋นเสนาอามาตย์ข้าราชมนตรีจ๋นเถิงป้อของนางมัทนะเตวีเนี่ย โอ้ ได้ยินได้ฟังดังอั้นก็เกิดมีความอัศจรรย์ใจ๋ว่าเตวรูปนี่อู้ได้ เหตุเพราะว่าเขาสองคนนี่ถ้าจะได้เป๋นกู้กั๋นแต๊ หลังจากนั้นก็เลยหื้อสองคนนี่ไปอยู่ตวยกั๋นเนาะ ไปอยู่ตวยกั๋น ได้แต่งงานอยู่ตวยกั๋นไปเถิงบ่เมินบ่นานน่ะ ศรัทธาญาติโยม นางมัทนะเตวีกับลูกเศรษฐีนี่ อยู่ตวยกั๋นไป อยู่ตวยกั๋นไป หม้อนึ่งยังบ่ตันดำเตื้อ ผิดกั๋นน่ะ ความฮักมันถอดถอนออกอะเนาะ ความฮักแลถอดถอนออก ผิดกั๋นเถียงกั๋นตึงวัน ต่างคนต่างก็บ่อู้กำดีใส่กั๋นน่ะ ด่ากั๋นไปด่ากั๋นมา คนนึ่งเป๋นไฟ คนนึ่งซ้ำเป๋นน้ำมัน บ่ใจ้เป๋นน้ำสักกำอะ ดับก็บ่ดับ เอาน้ำมันสาดใส่ไฟ ลุกกั๋นไปเถียงกั๋นไป จ๋นเถิงลงไม้ลงมือกั๋นเนาะ นางมัทนะเศรษฐีอันเตวีนี่ก็ โอ้ บอกว่าก็ย้อนเตวบุตรเตวดาบ่ได้เน่อ ได้บอกหื้อข้ามาอยู่เป๋นกู้สูนี่นะ อย่างอั้นข้าบ่มาลูก คนตังหลายในบ้านในเมืองในโลกนี้นะ ปะโต้ เขาใค่ได้ใค่มี นี่ลูก เขาใค่ได้ใค่มี ใค่ได้ข้านี่นะ มาเป๋นกู้ข้างเตวี ถ้าบ่ใจ้เตพปรมัยสวนนี่ โอ้ ข้าตึงบ่มา จายลูกเศรษฐีก็ว่า สูมาเต๊อะเน่อ ขกูลสูนี่มาตึงบ่ โอ้โห บ่มีผญาปั๋ญญา เตียวว่ารูปตี้ไหนจะอู้ได้ โอ้ สูยังอู้จะอี้ วันนั้นก็ได้ยินกั๋นตึงหมดตึงมวลว่าเตวโลกปงปั๋นหื้อเฮามาอยู่ตวยกั๋น นางก็ว่าก็ได้ยินหมดอะนะ ลูกเศรษฐีก็ว่า สูเขานี่บ่มีผญาปั๋ญญา นี่ลอ บ่มีผญาปั๋ญญา แล้วเนี่ยจะใดเตี้ยอู้ได้ นกของข้าลูก ไปลักอยู่ในหลังอันเตวโลกหั้น อู้เป๋นกำคนว่าอนุญาตโป๋งขาด โอ้ สูนี่ปึกตันตุนจาก หาผญาปั๋ญญาบ่ได้ สูนี่ง่าว นี่ลูก โอ้โต้ นางมัตตนาเตวีได้ยินก็โขดอะ ศรัทธาญาติโยม โขดเป๋นฟืนเป๋นไฟอะ ว่าจะเยียะจะใด ว่า โอ้ ว่าจะอัน ฮู้แล้วลอ ว่าบ่าเดี่ยวนี้นกแขกเต้านี่ มาจุเฮาว่า หื้อได้มาเป๋นกู้เป๋นกีม ว่าเป๋นเตวบุตรเตวดา อู้ออกจากปาก โอ้ จะเยียะใด นางนั้นก็เลี้ยงนกแขกเต้าไว้ตั๋วนึ่งเหมือนกั๋นเนาะ แต่ว่าเป๋นตั๋วแม่ ก็เลยไปจ๋าหลอกล่อหื้อนางนกแขกเต้านั้นว่า สูไปจุไปล่อหื้อนกแขกเต้าจื้อว่าสัญจีวีดู มาเข้าบ้านเข้าเมืองมาเนาะ มาในปราสาทนี่นะ เยียะจะใดก็ได้จุไล่หลอกลวงหื้อมันมาหื้อได้ หนังอั้นแล้วนี่นางนกแขกเต้านั้นก็ไปอะ บินไปบ้านของอันธนคุตะเศรษฐี ไปปะใส่นกแขกเต้าสัญจีวี นกนี่ก็อยู่ในก๋ามคุณอยู่เนาะ ลักโลภโกรธหลงก็มีอยู่ ก็หันนางนกแขกเต้ามาอู้มาจ๋ามาคอมาเคลียร์ ก็เกิดความฮักอะ ศรัทธาญาติโยม ก็เลยบินตวยเปิ้นไป โอ้ บินตวยเปิ้นไป จ๋นเถิงอันบ้านของนางมัตตนาเศรษฐี อันมัตตนาเตวี นางมัตตนาเตวีหันนกแขกเต้าสัญจีวีอย่างนั้นแล้วก็ยับอะ ยับเอานกแขกเต้านั้นว่า โอ้ เนี่ย ย้อนมึงเนี่ยตั๋วเดียว หันลอ ย้อนมึงตั๋วเดียวนี่ทำหื้อ โอ้ จะต้องมาตุ๊กข์มายาก ทำหื้อข้านี่เข้าใจ๋ว่าเตวรูปนั้นนี่ ได้บอกหื้อไปอยู่กิ๋นตวยกั๋น โอ้ แล้วจะเยียะจะใดนี่ แล้วจะเยียะจะใดก็เลยได้เอานกนี่ก็ตึงจะฆ่า ฆ่านี่จะก๋ำคอมันนี่จะบกอะ หันลอ จะบกจะฆ่าจะหื้อจะใดก็เลยเอานกน่ะเอาไปหื้อนางคนใจ๊เนาะ นางคนใจ๊ว่าหื้อเอาไปฆ่าแล้วก็เอามาปิ้งหื้อกิ๋นเนาะ หันลอ นางคนใจ๊น่ะก็เอานกนั้นเอาวางไว้ตี้นอกบ้านแล้วก็บอกว่า โอ้ นกตั๋วน้อยเดียว เดี๋ยวจะต้องไปเอามีดมาเหียก่อน หันลอ ไปเอามีดไปฝนมีดคมๆ จะกกคอมันหื้อต๋ายเตื้อเดียวไปเลย นางคนใจ๊นั้นก็เอานกแขกเต้าสัญจีวีนะก็เอาละไว้ตี้หั้น นกแขกเต้านั้นก็หันว่านางตาสีนางแกว่นใจ๊นั้นได้ออกจากตี้อยู่ของต๋นนั้นไปแล้ว ก็เลยลุกขึ้นน่ะ หนีเข้าไปสู่คุ้มไม้คุ้มหญ้าไป คุ้มไม้คุ้มหญ้าไปแล้วนี่ เพื่อตี้จะได้ไปซ่อนตั๋ว นางคนใจ๊นางตาสีนั่นน่ะ เข้ามาก็บ่หันเนาะ โอ้ นกแขกเต้านั้นหายไปตี้ไหนเหีย โอ้ จะเยียะจะใดจะบอกว่านกหายก็ปะโต้ นางมัตตนาเตวีก็จะเอาเฮานี่จ๋นต๋ายก่าย ก็เลยบ่จ้างเยียะใดอะ ศรัทธาญาติโยม เลยได้ก๋ำคอนกตั๋วอื่นมาเนี่ย เอานกตี้อยู่ต๋ามใก้ต๋ามฮิมมีนั่นเนื้อตั๋วต๋นอยู่ใก้กั๋นเนี่ย มากกคอ เรียบร้อยก็ยับหลกขนเอาไปปิ้งบนไฟอย่างหอมหรอ แล้วเอาไปส่งหื้อนางมัตตนาเตวี นางมัตตนาเตวีก็ มันก็หันกั๋นตั๋วเนาะ เป๋นนกเนาะ นกก็เหมือนนกนะ ก็เลยกึ๊ดว่า โอ้ ต๋ายละบ่ สัญจีวีนกแขกเต้า ด้วยความคับแค้นใจ๋อะ ศรัทธาญาติโยม ขบกิ๋นนะ ตึงดุกตึงเดิกเคี้ยวกิ๋นหมดอะ โอ้โธ่ ตึงอันสะใจ๋นี่ลอ ตึงสะอกสะใจ๋ขนาดไหน กันว่านางกิ๋นหมดแล้วนะ ก็ โอ้ สบายอกสบายใจ๋แล้วว่าได้ฆ่านกแขกเต้า ศัตรูหัวใจ๋นี่ลอ ส่วนสัญจีวีนกแขกเต้านะ ก็หลังจากตี้หนีเข้าคุ้มหญ้าป่าโคนั้น แล้วก็ไปผ่อว่านางคนใจ๊นั้นได้ออกจากตี้อยู่นี้ไปแล้วนี่ ก็เลยฟั่งแล่นไปเนาะ แล่นไปอยู่ในป่าในดง ไปสับกิ๋นยังผลหมากรากไม้อันมันตกอยู่ต๋ามปื้นต๋ามตะหลั่งก๋างข่วงในป่า จ๋นว่าขนเกิดขึ้นมานี่ ก็เลยบินไปในป่า ไปปะใส่ต้นไทร ต้นไทรนั้นมีกิ่งก้านสาขา แล้วก็ในต้นนั้นก็เป๋นตี้อยู่ของนกตังหลาย ในธรรมนี่เปิ้นได้พรรณนาว่ามีนกป้อเฮย นกเก๊า นกแขกเต้า และหลานกนานาหลายหมู่มาซุมอยู่จ๋อมกั๋น กันเขาหันนกใหญ่มาแวดใก้บัดเดี่ยวก็จะเหลียวถามข่าวมาจากด้าวแดนใด อยู่ดงไพรเถื่อนท่องหรืออยู่ห้องปาลา สันใดจาเปลี่ยวว่างบ่มีคู่ข้างปอสอง หรือว่าปองมาอยู่กับจุมหมู่เฮาลา นกตังหลายก็มีนกสะปะสะปันเนาะ มาอยู่ตี้ต้นไทรก็คือว่ามาสับกิ๋นเนาะ มาสับกิ๋นยังลูกของหน่วยไม้ต้นไทรนั้น เขาตังหลายก็ถามว่าอยู่ตี้ใดมาบ่มีกู้ มันมีกิมกากะว่าจะใด หนีออกบ้านออกเมืองมากากะว่าตั้งใจ๋ตี้มาอยู่ในป่าในดง สัญจีวีก็ว่า โอ้ ข้านี่นะ เป๋นนกมาก็อยู่ป่าอยู่ดงเมินมาแล้ว บ่มีกู้บ่มีกิมนะ อยู่ในป่านี่ม่วนอกม่วนใจ๋ หันสูตังหลายมาอยู่ตี้นี่ก็ โอ้ ข้าก็ใค่มาอยู่โตยจ๋อมสูเขานะกาย เขาตังหลายก็ โอ้ หันว่านกสัญจีวีนี่ มีรูปร่างอันดีอันงามปอตี้จะเป๋นผู้นำได้ ก็เลยยกหื้อสัญจีวีนกแขกเต้านี่เป๋นนายเนาะ เออ เป๋นนาย เป๋นใหญ่กว่านกตังหลายในป่านี่เลย ได้พร้อมใจ๋กั๋นยื่นยกเอาสัญจีวีนกแขกเต้านี่ได้เป๋นเจ้าแห่งสกุณา อยู่ในป่าในดงไป ได้เซาะว่าหากิ๋นก็เลยลืมเนาะ ลืมเอาบ้านเก่าเมืองหลัง ละลืมเอาลูกเศรษฐี บ่กึ๊ดตี้จะเดินต้าเดินตางเนาะ บ่กึ๊ดตี้จะเดินต้าเดินตางไปอยู่ตี้เก่าแล้วนี่ เนี่ย ศรัทธาญาติโยม นกก็อยู่ในป่าในดง หลังจากนั้นนี่ ในธรรมนี่เปิ้นก็ได้กล่าวเถิงว่ายังมีพญาจื้อว่าพญาจันทเสน อยู่ในบ้านในเมืองจื้อว่าโสรัฐนคร พญานี่มีลูกอยู่สองคน เกิดออกมาก็ปี๋วันเดือนมา เป๋นแฝดเนาะ เป๋นแฝด เกิดออกมาก็ เอามา เกิดออกมาก็มีอ้ายเนาะ มีอ้ายมีน้อง เกิดมาเป๋นคนตี้เฉลียวฉลาดจบขึ้นมา จ๋นว่าอายุได้ 16 ปี๋เนาะ ไล่เลี่ยกั๋นมา 15 16 พญาจันทเสนนี่ก็ได้เอาหื้อน้องเป๋นพญานั่งบ้านแตนเมือง แล้วก็หื้อปี้เนี่ยเป๋นอุปราชา มันผิดขบวนแบบเบ้าโบราณ ศรัทธาญาติโยม หื้อน้องเป๋นเจ้า เอาหื้ออ้ายนี่เป๋นอุปราชา นั่งอยู่หอหน้า คนตังหลายก็มาคัดค้านว่าบ่ถูกต้องต๋ามจารีตฮีตฮอยบ้านเมือง ก็จะอันฮ้อนไหม้นาป้อพญาเหยเนาะ พญาจันทเสนก็บ่ฮับฟังหยังสักอย่างอะ ก็ยังดื้อดึงเนาะ ยังดื้อดึงตี้จะตั้งยังลูกจายเนาะ ตั้งยังลูกจายตี้จะ ตั้งลูกจายตี้จะอันได้ เปิ้นฮ้องว่าตั้งยังลูกจายตี้จะได้สืบบ้านแตนเมืองเนาะ สืบบ้านแตนเมืองไป ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ธรรมผูกต้วนเก๊าก็ ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ป้อออกแม่ออก ต้านสาธุชนต้านตังหลาย มาเหลียวผ่อเวลาขณะนี้ก็ตี 4 กับ 40 นาที เหลือเวลาแหมประมาณ 15 นาทีเนาะ 15 นาทีก็อาจจะได้เปิดสายเนาะ ได้เปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อยู่ตี้ไหนตังใด เปิดสายแล้ว เปิดสายแล้ว โทรมาได้เนาะ ศรัทธาญาติโยม โทรมาได้เลย ตี้เบอร์โทรศัพท์ 0865878177 อ้าว ฮับสาย เจริญปอน นมัสการครับ ปางโมกข์ครับ นมัสการครับหลวงพ่อ โอ้ อาจารย์ เสียงคล้ายๆ อาจารย์บรรยงเนาะ เสียงคล้ายๆ กั๋น คล้ายๆ กั๋น ความรู้เสมอกั๋นเนาะ สงสัย เป๋นเจ้าอาวาส โอ้ อาจารย์อะ ครับ ท่านอาจารย์บรรยงความรู้เยอะกว่าผมเยอะ ไม่เป็นไร คำพูดคำจานี่พอๆ กันแหละ ผมฟังดู นกแขกเต้า ถ้ามายุ่งกับมนุษย์ทุกวันนี้ก็ยุ่งน่าดูนะอาจารย์นะ เออ นั่นนะครับ มนุษย์นี่ก็ยุ่งกับมัน สมัยก่อนมันคงยังมีนะอาจารย์นะ พูดได้เนาะ ครับ รู้ภาษา พูดได้ นก นกอะ ภาษาหนู ครับ ถ้ามาอยู่ทุกวันนี้ก็ยุ่ง เจอมนุษย์ก็งงไหม งงตึ๊บเลย เออ งงกับมนุษย์เลย มนุษย์ก็งงกับสัตว์ ผมชอบฟังท่านอาจารย์นะ มีสามสี่องค์ ลุงยองนี่ก็เก่งนะ ครับผม ลุงยองนี่แกปัดเจริญไปนิด อาจารย์นั่นนิ่ม อาจารย์แกบรรยงไอ้องค์หนึ่ง ครับผม ชัดเจนนะหลวงพ่อเนาะ สุเมธ สุเมธอยู่เก่งนะอาจารย์ ครับ โอ้ นั่นหลวงพ่อสุดยอดเลยนั่นนะ ความรู้เพียบนะ ครับ ครับ ความรู้เยอะ นมัสการอาจารย์ ครับผม นมัสการครับ ไหว้สาครับ ครับ อ้าว ฮับสายต่อไป เจริญปอน เจ้าค่ะอาจารย์ จากตี้ไหน อ๋อ อุโมงค์ เจ้า ติดต๋ามฟังท่านอยู่เน่อ ฟังอยู่เนาะ ชัดเจนดี ขึ้นไปหินนะเจ้า วัดไปหิน ฟัง 104 เนาะ เจ้า สาธุโมทนา แม่โทรมาหื้อกำลัง เจ้า แม่โทรมาหื้อกำลังใจ๋ท่านเน่อ สาธุ บุญฮักษาเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้ว เจ้า ธรรมก็ม่วนเนาะ ธรรมก็ม่วน ฟังกั๋นไป เจ้า ชัดเจนนี่เน่อ พระบาทอุดม สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า อ้าว ฮับสาย เจริญปอน นมัสการเจ้าพระครู ยายพร ยายพร ฟังแต่เจ๊าเน่อ วันนี้หลับละก่อนก่อวันนี้ หลับ ฟังนกแขกเต้านั่นแหละ อ๋อ เต้า วันนี้ฟังนกแขกเต้าจ๋นจบนี่เนาะ เจ้า ขนาดเปิ้นลกขนยังหนีได้อยู่นะ เออ เปิ้นลกขนยังหนีได้อยู่นี่กาเนาะ ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ชัดเจนจะดีลูก ฝนตกอ่ะ เออ ตกก็ตก บ่ปอหลายเต้าใด ตกว่า ชื้นก็ตกนักขนาด เออ นั่นก็ เออ ช่วงก่อนๆ นะหาหลายกะ แต่ว่านี่มีน้อยเดียว เออ วันที่ว่าบ่ตก วันที่ตกนักขนาด อ๋อ นั่นกะ จะได้เย็นแหมน้อยนาเนาะ แล้วก็เผาไม่ช่วย อ๋อ ตัว เห็ดถอบกิ๋นแล้วก่ะ ฮะ เห็ดถอบปี๋นี้กิ๋นแล้วเนาะ ได้กิ๋นเตื้อ เออ บ่ได้กิ๋นเตื้อ เจ้า โอ้ เปิ้นออกกั๋นเต๋มกาดนี่ ถ้าอ่อนก็มากิ๋นเนาะ ขบบ่ได้อะ เออ ขบบ่ได้ อมมาก่ะ ใส่กี่ใน เออ ใส่กี่ในมาก่ะ บ้านเขาก็ไปเซาะดอยเนี่ย บ้านหมู่เหี่ยวเนี่ย โอ้ ได้หลายอยู่ก่ะ ผมก็ได้สองสามจอกอย่างเงี้ย เออ นะก่ะ มันเซาะกั๋นหลายนี่เนาะ เจ้า คนยังป่วยวะ ปะช่อง เออ คนยังป่วย คนนักเฮ็ดวะ เดินเขารถนี่ไปอะเนาะ อันนั้นก่ะ เอา สาธุโมทนาเน่อ บ่ได้ใก้แล้วก่ะ เอา กิ๋นก็ เปิ้นมาตานก็กิ๋นไป เออ เอามาตี้ตังปุ้นนั่นแหละ เอามา เออ ก่อนนาว่านาก็บ่ได้ไปเซาะกับเปิ้นนา มันออกในขันข้าวเฮ้ย เฮ้อ ไงว่าไปเซาะมา มาหาสมชาติก็ไปแล้วก็ออกธุดงค์อะ นั่นนะก่ะ เป๋นแต่ไหนอยู่ สาธุโมทนาเน่อยายพรเน่อ นมัสก๋านเจ้า สาธุ เออ อ้าว ฮับสาย เจริญปอน เจ้า ท่านพระครู พระเพ็ญก็สู้ชีวิตกั๋นยังเน่อ แม่เพ็ญ แม่เพ็ญ เจ้า 98.75 ก็ต้องการชัดเจนเน่อท่านพระครูเน่อ ชัดเจน ฟังกั๋นไปเรื่อยๆ เจ้า ไหว้สาเจ้า สาธุ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยอุทุดี ฟังตั้งแต่เจ๊าแล้วท่านพระครู ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ฟังบุญญาวาสนั่นเนาะ แม่ไหว้พระตวยท่านพระครู เจ้า แม่ไหว้พระตวยท่านพระครูเน่อ สาธุโมทนา เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋ ตื่นตั้งแต่เจ๊าละท่านพระครู โอ้ ตื่นมาฟังกั๋นเป๋นโก้เป๋นกีมกั๋นไปเนาะ เจ้า เจ้า ตั้งเฒ่ามาแล้วมันตึงนอนจะขลับ เออ บ่ได้ตื่นแล้วบ่โต้หลับยากนา เจ้า เจ้า ครับแจ้งเปิ้นนะกะ เออ ดักกะเป๋าวิทยุเป๋นโก้เนาะ เจ้า เจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ เมืองฝาง เมืองฝาง โอ้ ติดต๋ามหลายศุกร์หลายพุธแล้ว บ่ติดวันปี๋ วันนี้อากาศปลอดโปร่งดี ชัดเจนดี ชัดเจนดีเนาะ ครับผม กราบไหว้สาท่านพระครูเน่อ เป๋นก๋ำลังใจ๋ตลอดเวลา เห็ดถอบออกหลายก่อตางปู๊นน่ะ ใช่ครับ เห็ดถอบออกหลายก่อเมืองฝาง 300 อยู่นะ โอ้ 300 อยู่กะ ครับผม เอา บ่ลดเลยนะจ๊ะ เออ ครับผม เดือนกรกฎา เอาปาเมืองฝางมาแอ่วตางเพเน่อ วันตี้ 5 กรกฎานะ ครับผม ถ้ามีโอกาสจะได้ออกไปเนาะ เออ มีแน่นอน มาเลย มาเลย ครับผม กราบไหว้สาครับ สาธุโมทนา อ้าว 0865878177 เจริญปอน ไหว้สาครับผม น้องเบล น้องเบลกะ ครับผม น้องเบลครับ พอดีอาจ๋ารย์บ่ได้ไปสักกำเนาะ งานสรงน้ำพระธาตุวัดไซมูลน่ะ เออ ไซมูลวันนั้นนี่ เอาสะปะก๋านเนาะ วันเดือนเป็งนี่จ้ะ แล้วตุ๊เจ้าเปิ้นไปตานแตนเนี่ย ครับ แล้วก็ตุ๊เจ้ารูปอื่นไปเนาะ วันนั้นเนาะ ตุ๊เจ้านั่นรูปอื่นไปแตน ครับ วันนั้นว่าจะเจอกั๋น บ่ได้เจอกั๋นสักกำเนาะ เออ ผมไปฮ้องเพลง โอ้ ไปฮ้องเพลงหั้นกะ ครับ เอาตู้ลำโพงไปโตยตู้ใหญ่ครับ เอาเครื่องไปจ้วยหลวงป้อเนาะ เอาลำโพงไปจ้วยเปิ้นครับ จ้วยกั๋นประชาสัมพันธ์กั๋นม่วน อ๋อ ดีแล้ว ดีแล้ว ครับ ถ้ามีโอกาสจะไปแอ่ววัดต้นโพงอยู่ นะ ไปแอ่วอยู่ วันตี้ 5 กรกฎามาเลย วันตี้ 5 นะครับ 5 กรกฎา งานทำบุญสรงน้ำลวดนั่น อย่างอะ มาเอาเครื่องเพลก็ได้กะ อ๋อ ของผมนี่มันเปิดแฟลชไดรฟ์ได้คนเดียวเลยครับ เออ อั้นกะ ครับ อ้าว มาเลย มาเลย แล้วจะเอาเครื่องเสียงไปจ้วย สาธุโมทนา แล้วก็เดี๋ยววันตี้ 5 ผมจะไปจ้วยนะครับ ได้ สาธุ จะได้ก็อันเอิ้นมาหลังไมค์แหมกำเนาะ ครับ ใก้ๆ เออ ใก้ๆ ก็ว่ากั๋นแหมกำ ใก้ๆ ก็ว่ากั๋นแหมกำเนาะ ได้ สาธุโมทนา ครับ ครับ เอาไหว้สาครับ อ้าว ครับ สายต่อไป เจริญพร โอ้ นมัสการครูนี่ จากตี้ไหน นี่จากเมืองน่านไปนี่ จากเมืองน่าน อำเภอหยังป้อ ป้ออยู่ว่ามันตรงน้อย อำ ตำบลฝายแก้ว อำเภอภูเพียง จังหวัดน่านนี่ โอ้ ภูเพียง ภูเพียง ครับ ป้อน้อย ป้ออันแก้วนี่ ป้อแก้วไอ้เนาะ ครับ ป้อแก้วบ้านตรงน้อยครับ ป้อแก้วอยู่ภูเพียง ครับ โอ้ ดีอกดีใจ๋ได้ฟังลำนำธรรมนะ ตะปูนก็ชัดเจนดีเนาะป้อเนาะ ชัดเจนดี คือสีคำเรดิโอนะครับ เอา ฟังสีคำเรดิโอ ครับ ครับ โอ้ ฟังแม่อันคืนก็ฟังสีคำแม่ นี่ก็ฟังแล้วนี้ตี้อัน 104 นั่นของภูเพียง เขารักภูเพียงนั่นน่ะ โอ้ ดีแล้ว ดังไก๋ไปเถิงปู๊นก็โต้ สุดยอดแล้วเนาะ แจ่มใสดีเน้อ โอ้ ชัดเจน เสียงใสดี ชัดเจนดี ฟังกั๋นไปเรื่อยๆ เนาะป้อแก้วเน้อ ครับ บ้านตุ่งน้อยกับบ้านหนองบัวนี่มันฟังกั๋นหลายผู้หลายคน เออ นี่ส่งตั๋วแทนป้อแก้วโทรนี่เนาะ ครับ กันว่าอันไปตางใดก็ถาม โฮกะ โทรหื้อเน้อ โทรหื้อเน้อ ก็ลองโทรด้วยกั๋นว่า เออ เออ นั่นกะ ว่ากั๋นฟังผู้เฒ่าผู้แก่ฟังนักเน้อ พระคุณเน้อ สาธุ ฟังกั๋นไปเรื่อยๆ นะ ครับ ขออันพระครูเนี่ยจงมีความสุขความเจริญ บุญทั้งสมฮักษา เน้อ จะได้กับของมีเป๋นร่มโพธิ์ร่มไทรหื้อแก่ปองศรัทธาทุกคนเน้อ สาธุโมทนา สาธุ สาธุ ครับ สายต่อไป เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ จากแม่ริมเนาะ ครับ เมินแล้วเนาะ ท่านบ่ได้ออกรายการ โอ้ ครับ อันปุดก่อนๆ นะ โต้สะปะก๋านเนี่ยนะ เออ มากะเนาะ ไปหั้นไปนี่พ่องเตื้อก็ตรงกับอันก๋านงาน อ๋อ ครับ ท่านเทศน์นี่ดีมากเลยครับเนาะ นี่ก็ฟังเป๋นกู้เป๋นกีมกั๋นไปเนาะ ครับ โทรมาหื้อกำลังใจ๋ท่านนะครับ สาธุโมทนา ครับ นมัสการครับ บุญฮัก ษา ฮับแถมสาย เอา แต่โทรมาแล้วก็เจริญปอน เจ้า สาธุเจ้า ต้านพระครู โยมได้ฟังอยู่แน่ แจ้งหัวลิน เวียงฝาง เจ้า ชัดเจนดีเน่อเจ้า ชัดเจนดีเนาะ สาธุโมทนา เจ้า สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม อาตมาภาพขออนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมานี่แล้ว จะสรุปสายก่อนเนาะ สายแรกจากหลวงพ่อปางโม่ เจียงดาว สายตี้สองจากโยมแม่บ้านอุโมงค์ละปูน สายตี้สามจากแม่ศรีธรชัยปราการ สายตี้สี่จากยายพรร้องงัวแดงสันก๋ำแปง สายตี้ห้าจากแม่เพ็ญเวียงหนองล่อง สายตี้หกจากแม่น้อยอุตุดี บ้านไร่นาน้อย จังหวัดลำปาง สายตี้เจ็ดจากป้อน้อยบุญปั๋นเมืองฝาง สายตี้แปดจากน้องเบล สายตี้เก้าจากป้อแก้ว อำเภอภูเพียง จังหวัดน่าน สายตี้ 10 จากคุณโยมแม่ริม สายตี้ 11 จากแจ้งหัวลินเวียงฝาง ศรัทธาญาติโยมได้ฟังอยู่ลำปางก็ดี เมืองน่านก็ดี เจียงใหม่ก็ดี ละปูนก็ดีนะ หลายตี้หลายตางก็ เมื่อเจ๊านี้ก็ชัดเจนดี ก็สาธุอนุโมทนา วันตี้ 5 กรกฎาเนาะ ศรัทธาญาติโยมตี้ฟังอยู่ในรายก๋านมรดกธรรมล้านนา ก็เจิญจวนมาฮ่วมทำบุญตวยกั๋นเนาะ ในก๋านทำบุญฉลองปริญญาพุทธศาสตร์มหาบัณฑิต ปริญญาโท ตี้อาตมาภาพได้เฮียนจบไป แล้วก็งานประเวณีสรงน้ำพระธาตุเจ้าเจดีย์ศรีหริการาม ประจ๋ำปี๋ 2567 ก็ได้นิมนต์ ก็จะได้นิมนต์ครูบาอาจ๋ารย์ พระนักจัดรายก๋านหลายต๋นหลายองค์ ได้มาเมตต๋าโปรดฮับไทยทาน ตลอดเถิงพระเจ้าพระสงฆ์ ก็จะได้มาเมตต๋าฮับไทยทาน เพราะฉะนั้นศรัทธาญาติโยมตี้ได้ฟังอยู่ใก้ๆ ก็จะได้ประกาศประชาสัมพันธ์เนาะ ร่วมทำบุญสังฆทานก็ดี ทำบุญกับครูบาอาจ๋ารย์ อยากจะปะจะปบครูบาอาจ๋ารย์ก็เจริญปอนเนาะ เจริญปอนได้มาร่วมกั๋นในวันตี้ 5 กรกฎาคม ก็แหมเดือนนะเนาะ เดือนหน้านี่มิถุนา เดือนในปู๊นก่อน 5 กรกฎาคม ก็วันนี้ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ โอกาสหน้า พุธหน้า หากว่าบ่ติดธุระตังใด ก็จะได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทกั๋นแถมใหม่ วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ขอเจริญปอน